އާދެ، ރަށްރަށުގެ ގުދުރަތީ ހިތްގައިމުކަން ދައްކާދިނުމަށްޓަކާ ނުވަތަ ރަށްރަށުގެ ޗާލުކަމާ ސަޅިކަން ދައްކުވާދެނީ އެ ރަށްރަށުގެ ރައްޔިތުން ޒުވާނުން އިސްނަގާގެން ތައްޔާރުކުރާ ތަފާތު މައިދާންތައް ނުވަތަ ގުދުރަތީ ވެށީގެ ތެރޭގަ ތައްޔާރުކުރާ ތަފާތު ތަންތަނުން. އަޅުގަނޑަށް މިހާތަނަށް އައުމުގެ ފުރުސަތު ނުލިބޭ، މިވަގުތާ ހިސާބަށް އައުމުގެ ފުރުސަތު ނުލިބޭ. އެހެންނަމަވެސް ފޮޓޯޔާ ވީޑިއޯގެ ޒަރީއާއިން ކޮންމެސް ވަރަކަށް ފެނިފަ ހުރި ތަންތަނަށް އެއްކޮށް ބަލާއިރުގަ މިފަދަ އެންމެ ރީތި އެއް ތަން ހުރި ރަށެއްގެ ގޮތުގަ ތަފާތު ކޮންސެޕްޓަކަށް ތައްޔާރުކޮށްފައި ރަށެއްގެ ގޮތުގަ ފާހަގަކުރާނެ ށަވިޔަނި ގޮއިދޫ. މިހާރު އަޅުގަނޑަށް މިއާދެވުނީ ށަވިޔަނި ގޮއިދޫއަށް. ށަވިޔަނި ގޮއިދޫ ފުއްޓަރުގެ ވާހަކަ ތިބޭފުޅުން ކޮންމެސް ވަރަކަށް އަޑު އަހާފަ ވާނީ. މި މަގުން އައިސް މި ހިސާބަށް އަރާ ހަމަވާއިރު މި ފެންނަނީ ފެންގަނޑު. ވަރަށް ގިނަ މަސްމަހާ މަސް މި ފެންގަނޑުގެ ތެރޭގަ މޫދު މަސް ވެސް ހިމެނޭ ގޮތަށް އެބަ ހަރަކާތްތެރިވެ، ގިނަ އަދަދެއްގެ ތަފާތު ބާވަތްތަކުގެ މަސް މި ފެންގަނޑު ތެރެއިން އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. ހަމަ އެއާއެކީގަ އަނެއް ފަރާތަށް ޖެހިލާއިރުގަ މި ފެންނަނީ އަސްދޫނި ގެ. އޭގެ މާނަޔަކީ މިތަނަކީ އަސްދޫނި ވެސް އުޅޭ ސަރަހައްދަކީ. އަސްދޫންޏަށް ހާއްސަކޮށް ތައްޔާރުކޮށްފައިވާ އަސްދޫނި ގެ ނޫނިޔާމު ޑަކް ހައުސް. ކުރިއަށް ހަމަ ޖެހިލާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މަގުގަ ހަމަ އަސްދޫނިތައް ހަރަކާތްތެރިވަމުން ދާތަން. މި ތަނުގެ މި ސަރަހައްދުގެ އެންމެ ބޮޑު ހިތްގައިމުކަމަކީ އަސްދޫންޏާ މަސްމަހާމެހީގެ ވައްތަރުތައް މި ސަރަހައްދުން ފެނިގެން ދިޔުން. ނޫނިޔާމު ދިރުން ހުރި ތަނެއްގެ ގޮތުގަ މިތަން ފެނިގެންދާ ދިޔުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. މީ އަޅުމެން މި ފާހަގަކުރި ފުއްޓަރު އަށި. ކުރިމަތިން ވެސް ހަމަ ގޮނޑި ޖަހާލާފަ އިށީނދެގެން މަޑުކޮށްލެވޭނެ ގޮތަށް މިއޮތީ. މި ސަރަހައްދުގެ އަނެއް ފަޅީގެ ހަމަ ފެންގަނޑެއް. މިތަނުގެ ވެސް ހަމަ ވަރަށް ގިނަ މަސް މި ފެންގަނޑުގެ ތެރޭގަ މިނިވަންކަމާއެކީގަ އުޅޭ އުޅުން މީ މިތަނުގެ ފުރިހަމަކަމުގެ އެންމެ މުހިއްމު އެއް ބައިގެ ގޮތުގަ ފާހަގަކުރަން. ފުއްޓަރު އަށި. އާދެ، މި ތަނަކީ މީ ރަށަށް ހެޔޮއެދޭ ގުރޫޕަކުން އިސްނަގާގެން ހެޔޮއެދޭ ފަރާތްތަކުގެ ދީލަތި އެހީއާއެކީގަ ތަރައްގީކޮށްފައިވާ ތަނެއް. މިތަން ފަރުމާކޮށްފަ މިވަނީ ފާލަމެއް އަދި އައްޓެއް ހިމެނޭ ގޮތަށް. މީގެ އެންމެ ހިތްގައިމު ކަމަކީ ކުރިން އަޅުން އިޝާރާތްކުރި ތަފާތު ބާވަތްތަކުގެ މަސްމަހާމެހި އަދި ދޫނި ސޫފާސޫފި ފެނުން. އެގޮތުން މިތަނުން ފެނިގެންދާ ބާވަތްތައް ބައެއް ވައްތަރުތައް މީގަ ފާހަގަކޮށްފަ މިހިރީ. ކެލާޕިޔާ، މާކަނާ، ކޯރުވެން، ކުޅީ ކަނބިލި، އަސްދޫނި، އިރުވާހުދު، ދަނޑިފުޅު ދޫނި، ކާޅު، ކަނބިލި، ރާބޮނދި، ކޮވެލި، މޯލި، މަސްމަހާމެހި މީގަ މި ސަރަހައްދުގެ ފުރިހަމަކަން ނޫނިޔާމު ދިރުން ހުރި ތަނެއްކަން މިތަނަށް ޒިޔާރަތްކޮށްލަން ޖެހޭ ސަބަބުތަކުގެ ތެރޭގަ ފާހަގަކޮށްލަން ޖެހޭ ސަބަބުތަކުގެ ގޮތުގަ މިކަންކަން ފާހަގަކުރަން ޖެހެނީ. މީގެ އިތުރުން ވެސް ތަފާތު ވައްތަރުގެ މޫސުމީ ދޫނިތައް މިތަނަށް އެކި މޫސުމުގަ ޒިޔާރަތްކުރާކަން ފާހަގަކޮށްލަން. އަދި ދޫންޏާ މަހަށް ކާންދިނުމާ ކަނޑޫފާގެ ގުދުރަތީ މާހައުލުގަ ހުންނަ ތަފާތު ގަސްގަހާގެހި ބަލާލުމަށް ރަށެއްގެ ފުއްޓަރު އުފެދިފަ ހުންނަ ގޮތް ހަމަލޮލުން ބަލާލުމުގެ ފުރުސަތު މިތަނުން ލިބިގެންދާނެ. މިތަނުގެ އެންމެ ހިތްގައިމު ކަމަކީ މި ސަރަހައްދުގަ ހުރި ގަސްތައް. މި ފެންގަނޑަށް ވެސް ވަކި ހާއްސަ ނަމެއް މިވަނީ ޓިލާޕިޔާ މަސްފެންގަނޑު. މި ކޮންމެ ސަރަހައްދަކަށް ވަކި ނަމެއް. އާދެ، އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ ކަނޑޫ މައިގަނޑު ގޮތެއްގަ މިހިރީ ކަނޑޫ ބުރެވި އަދި ތެލަ. މި ސަރަހައްދު ނޫނިޔާ މިތަން ތައްޔާރުކޮށްފަ މިވަނީ މި ގުދުރަތީ މާހައުލު، މި ޗަކަ ސަރަހައްދު، ކަނޑޫފާ ހިމެނޭ ސަރަހައްދުގެ ހިތްގައިމުކަން ވަރަށް ރީއްޗަށް ބަލާލެވޭނެ ގޮތަށް، އެ ހިތްގައިމުކަން ނުގެއްލޭނެ ގޮތަށް އަދި ގުދުރަތީ ވެށި ހަލާކު ނުވާނެ ގޮތަށް މި ސަރަހައްދުގެ ތެރޭގަ ގުދުރަތީ ހިތްހަމަޖެހުން ހިތްތަކަށް ލިބޭނެ ގޮތަށްކަން ފާހަގަކޮށްލަން. މި ޖެޓީން ކުރިއަށް ގޮސް ނިމޭ ހިސާބަކީ މީގެ އެންމެ ހިތްގައިމު އެއް ސަރަހައްދުގެ ގޮތުގަ ފާހަގަކުރަން. އަދި މި ސަރަހައްދުން ހިނގަމުންދާއިރުގަ ފާހަގަކުރެވޭނެ ވަރަށް ސާފުތާހިރުކޮށް ބެލެހެއްޓޭ ތަނެއްގެ ގޮތުގަ. މިކަމުގަ ވޮލަންޓިއަރ އަމިއްލައިން އިސްނަގާގެން ބައެއް ފަރާތްތަކުން ތަން ބެލެހެއްޓުމާ ސާފުތާހިރުކޮށް މިތަން ބޭއްވުމުގެ ޒިންމާ އުފުލަމުންދާކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. އަދި މިތަނަށް ޒިޔާރަތްކުރާ ފަރާތްތަކުން ވެސް އެކަމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދޭކަން ފާހަގަކުރަން. މި ފާލަމުން ކުރިއަށް ދާއިރުގަ ވެސް ހަމަ ދެފަރާތުގަ ގޮނޑި ޖަހާލާފަ މިވަނީ. ކޯރުވެން ފެންގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް އެކި ނަންތައް މި ސަރަހައްދުގެ ހުރި އެކި ބައިބަޔަށް އެކި ނަންތައް ދެވިފަ މިވަނީ. މިތަނުން އައިސް އެންމެ މައްޗަށް އަރަން މިއޮންނަ ސަރަހައްދަކީ މީ އަށި، ފުއްޓަރު އަށި. ފާލަމުން އައިސް މި މަޑުކޮށްލެވެން އިންނަ އައްޓަކީ ރާޅު ޖަހާ ހިތްގައިމު އަޑު، ރާޅު ޖަހާ މަންޒަރު އަދި ފުއްޓަރު ރަށެއްގެ ގުދުރަތީ ހިތްގައިމުކަން އަޅުގަނޑު ހިތުން މިސާބަށް އައިސް ހުއްޓުމާ ހަމަޔަށް މުޅިން ހަމަ ފެނިގެން މި ދިޔައީ. ރާޅު ޖަހާ ތަނާ އަދި މަސްތައް މިތާ ކައިރިން ބަލާލުމުގެ ފުރުސަތު ވެސް އެބަ ލިބިގެންދޭ. އާއިލާތައް އެކުގަ އައިސްތަ އަދި ރަހުމަތްތެރި ގުރޫޕްތައް އެކުގަ އައިސްތަ މިތާނގަ ވަގުތު ހޭދަކޮށްލުމުގެ ފުރުސަތު ލިބޭ. ވަރަށް ގިނަ އަދަދަކަށް ހަމަ ހެނދުނުގެ ނާސްތާޔަށް، ކޮފީއަށް މި ސަރަހައްދަށް އައިސް އާއިލާތަކުން މަޑުކޮށްލާ މަޑުކޮށްލުން ފާހަގަކޮށްލަން. ކެފޭތަކުން ވެސް އޯޑަރު ދިނީމަ ހަމަ މި ސަރަހައްދަށް ބޭނުންވާ ކާބޯތަކެތީގެ ބާވަތްތައް ފޮނުވާދޭކަން ވެސް ފާހަގަކުރަން. އާދެ، މިތަނުގެ ވެސް އެންމެ ހިތްގައިމު ކަމަކީ ހަގީގަތުގަ އަމިއްލަ އިސްނެގުމަށް ޒުވާނުން ލީޑުކޮށްގެން މި ކުރި އިޖުތިމާއީ މަސައްކަތް. މީ ކޮވިޑުގެ ތެރޭގަ ރަށު ބަންދުވެ ތިބެން ޖެހުނު ހާލަތުގަ ޒުވާނުން އިސްނަގައިގެން ކުރި މަސައްކަތެއް. އަދި މި މަސައްކަތުގަ ރަށުގެ ހަމަ ހުރިހާ ފަރާތްތަކުން ބައިވެރިވި ބައިވެރިވުމަކީ މިތަން މިހާ ފުރިހަމަ ތަނެއްގެ ގޮތުގަ މިއަދު ފެންނަ މައިގަނޑު ސަބަބުކަން ފާހަގަކޮށްލަން. އާދެ، ފުއްޓަރު އަށީގަ ތިބޭއިރުގަ އިރުއަރާ މަންޒަރު ބަލާލެވޭ، ރާޅުގަނޑު ބަލާލެވޭ، މަސްމަހާމެހި އެބަ ފެނޭ، އަދި ދޫނި ސޫފާސޫފި އެބަ ފެނޭ. އެހެންމަ ގުދުރަތީ ވަރަށް ހިތްގައިމު ވަރަށް ފުރިހަމަ މާހައުލެއް އެއް ސަރަހައްދަކުން ތަޖުރިބާކޮށްލަން ބޭނުން ކަމަށް ވާނަމަ، ށަވިޔަނި ގޮޔަދޫ ފުއްޓަރު އައްޓަށް ޒިޔާރަތްކޮށްލީމަ އެ ހިތްހަމަޖެހުން ހަމަ ޔަގީނުން ވެސް ލިބިގެން ދާނެ.